열대야를 날려버리는 시원한 잠자리의 비밀은 바로 숙면을 돕는 신소재 시어서커 원단. 첫째, 열을 빠르게 흡수하고 방출하는 냉장고 원단. 피부 표면의 온도는 내리고 시원함은 올리고. 둘째, 고주파 열가공 처리로 볼록볼록 입체감을 줘 바람이 솔솔. 통기성이 탁월합니다. 뛰어난 통기성. 덮은 듯 안 덮은 듯 얇고 가벼운 무게감. 피부에 닿아도 끈적임 없이 숙면을 도와드립니다. 우아한 플라워 패턴으로 침실을 화사하게.